గుడ్ ఈవినింగ్ ఫ్రెండ్స్. నేనుండే ఏరియాలో వర్షం ఈ విధంగా కంటిన్యూస్గా వస్తూ ఉంది. ఇక్కడ ట్రాఫిక్ కానీ పబ్లిక్ కానీ ఎంత బాగుంది చూడండి అందరు ఒకసారి. ఇగో వర్షం బాగా వస్తుంది, వీళ్ళందరూ కూడా ఇంత రష్గా ఉంటుంది. దేవుడి దయ వల్ల మేము ఉండే ఏరియాలో ఎలాంటి వాటర్ ఏం రాదు. అయినా కూడా నేను లైబ్రరీ నుంచి రూమ్కి వెళ్తున్నాను. సో వర్షంలో నా మొబైల్ తడుస్తుంది, అయినా కూడా ఒకసారి చిన్న మెమొరీగా ఉండాలని చెప్పేసి ఈ వీడియో తీస్తున్నాను. వర్షం ఇప్పుడే స్టార్ట్ అయింది, ఇంకా కొంచెం సేపు అయితే బాగా అవుతుంది అని చెప్పేసి నేను ఎర్లీగానే రూమ్కి వెళ్తున్నాను. చూడండి వర్షంలో ఇట్లా ఘోరంగా ఉంది పరిస్థితి ఇక్కడ. చూడండి ఇక ఇది పరిస్థితి మేము ఉండే ఏరియాలో. ఎనీవే వర్షంలో కొంచెం మీరు బయటకు వచ్చినప్పుడు చాలా జాగ్రత్తగా ఉండండి. ఎలక్ట్రిక్ పోల్స్ దగ్గరకు అసలే పోవద్దు. అర్జెంటుగా మీకు అవసరం ఉంటే తప్ప అనవసరంగా బయటికి రావద్దు. చాలా జాగ్రత్తగా ఉండండి. టేక్ కేర్. గుడ్ నైట్. బాయ్.